ప్రపంచ దేశాలలో అనేక దేశాలను జయించిన అలెగ్జాండర్ ది గ్రేట్ చక్రవర్తుల్లో ప్రసిద్ధిగాంచినవాడు. ఘోరమైన యుద్ధాలు జరిగించి రక్తపాతాన్ని సృష్టించి ఎంతోమంది ప్రాణాలను తీసి రాజ్య విస్తరణ జరిగించాడు. ఆయనకు ఒకసారి విపరీతమైన జ్వరం వచ్చిందట. జ్వరమే కదా, తగ్గిపోతుందిలే అని అనుకున్నాడు. కానీ చూస్తూ ఉండగానే ఆ జ్వరం ఎక్కువై తీవ్ర రూపం దాల్చి భయంకరమైన విషజ్వరంగా మారింది. వైద్యులు ఎంత ప్రయత్నించినా, ఎన్ని రకాల వైద్యాలు చేసినా అది అంతకంతకు ఎక్కువైంది, కానీ తగ్గలేదు. చివరకు ఆయన మరణావస్థకు చేరుకున్నాడు. ఆయన మరణించేదానికి ముందు తన దగ్గరున్న వారిని ఒక సంగతి చెప్పాడట. నేను చనిపోతున్నాను. నేను చనిపోయిన తర్వాత నా శవాన్ని మోయడానికి ఒక శవపేటిక చేయిస్తారు కదా అని అడిగాడట. అందుకు వారు చేయిస్తాము అని సమాధానం చెప్పారు. అప్పుడు ఆయన ఇలా అన్నాడు, నా కోసం చేసే శవపేటికకు కుడి ఎడమల నా చేతులను శవపేటికలో నుంచి బయటకు తీయునట్లు ఆ శవపేటికకు 2 రంధ్రాలు చేసి నా శరీరమంతా దానిలో ఉంచి నా 2 చేతులు ఆ రంధ్రాల్లో నుండి బయటకు లాగండి. అదేవిధంగా నాకు వైద్యం చేసి కాపాడలేకపోయిన వైద్యులు నా శవపేటికను మోయాలి. అలాగే నా శవపేటిక ముందు వెనుక వైద్యులను నడవమని చెప్పండి అని అన్నాడట. దేవుడు ఒక వ్యక్తికి బ్రతికే అవకాశం ఇవ్వకపోతే తాను బ్రతకడానికి ఎన్ని ప్రయత్నాలు చేసినా వైద్యశాస్త్రం చేసే ప్రయోగాలు ఏవి తనకు ప్రయోజనం కలిగించవు అనేదానికి వారు సాక్ష్యంగా ఉంటారు. ఎందుకంటే నేను అలెగ్జాండర్ ది గ్రేట్ ప్రపంచమంతటినీ జయించి భూమి మొత్తాన్ని, రాజ్యాలన్నింటినీ నా కైవసం చేసుకుందామనుకున్నాను. ఎంతోమంది ప్రాణాలను బలి తీసుకుని చాలా వరకు అది సాధించి కనీసం 5 సంవత్సరాలు కూడా దాన్ని అనుభవించకుండా చిన్న వయస్సులోనే, అనగా 33వ సంవత్సరంలోపే నా బ్రతుకును ముగించాల్సి వచ్చింది. ప్రపంచం మొత్తాన్ని నా వశంలో ఉంచగలిగాను, కానీ నా ప్రాణాలు మాత్రము నా వశంలో కాక దేవుని వశంలో ఉన్నాయని అర్థమైంది. కనుక నా బ్రతుకు ద్వారా ప్రజలకు ఎట్టి సందేశం ఇవ్వలేదు. కనీసం నా చావులోనైనా నా ప్రజలకు ఒక సందేశాన్ని ఇవ్వాలి అని అనిపించింది. నాలానే ఈ లోకాన్ని జయించాలి, సంపాదించాలి, అనుభవించాలి అని అనుకునే అమాయక వ్యక్తులకు నా ఖాళీ చేతుల ద్వారా ఒక సత్యాన్ని చెప్పాలి. అదేమిటంటే, నేను నా తల్లి గర్భం నుండి ఈ లోకంలోకి ఖాళీ చేతులతో వచ్చి రాత్రింబవళ్ళు నిద్రాహారాలు మాని అహర్నిశలు శ్రమించి దేశాలను జయించి సుఖము సంతోషము అనేది లేకుండా విస్తారంగా సంపాదించాను. కానీ ఊహించిన రీతిలో చాలా చిన్న వయసులో అర్ధాంతరంగా నా బ్రతుకు ముగించి ఈ విధంగా సంపాదించినదేమీ తీసుకొని పోకుండా ఇలా ఖాళీ చేతులతో వెళ్ళిపోచున్నాను. ఇంతటి వారి గతైనా ఇంతే అని చెప్పి కన్ను మూశాడట. నిజమే. ఈ సంగతి పరిశీలన చేస్తే చక్రవర్తులు, రాజులు, ప్రధానులు, ముఖ్యమంత్రులు, సినిమా యాక్టర్లు, పేరు మోసిన డాక్టర్లు, ఇలా ఈ లోకంలో గొప్పవారిగా చరిత్ర పుటంలోకి ఎక్కిన అనేక మంది అగ్నిలో కాలి బూడిదగాను, మరికొందరు మట్టిలో మట్టిగాను కలిసిపోయారు. ఇది వాస్తవం కాదా? ప్రతి ప్రారంభానికి ఒక ముగింపు ఉంది. అలాగే ప్రతి మనిషి జీవితానికి ఆరంభం, అంతం 2 ఉన్నాయి. ఈ ముగింపు అనేది లేకపోతే మనం ఆలోచించాల్సిన అవసరం లేదు. కానీ ఎంతటి వారికైనా ఏదో ఒకనాడు ఈ చావు తప్పనట్లే కదా. అందుకే పుట్టిన ప్రతి మనిషి తన ముగింపు గురించి ఆలోచించి జాగ్రత్త పడవలసి ఉంది. కానీ చాలామంది ఈ సంగతి అస్సలు పట్టించుకోవడం లేదు. తనతో పాటు జీవితాన్ని ఆరంభించిన వారు, తనకంటే వయసులో చిన్నవారు సైతం తన కళ్ళ ముందే కన్ను మూసి ఆవిరిలాగా మాయమవుతుంటే కళ్ళారా చూస్తూ కూడా వారంటే చనిపోయారులే, కానీ నేను అంత తేలికగా చావను, నేను ఇక్కడే స్థిరంగా ఉంటానని తన మనసుకు చెప్పి మోసం చేసుకొని ఆ మోసంలోనే బ్రతికిడుస్తున్నారు నేటి మనిషి. ఇది వింటున్న నీవు వారిలాగే ఆలోచించక కొంచెం ప్రత్యేకంగా ఆలోచించు. ఈ రోజుల్లో మనుషులు బిజీ అయిపోయారు. వాస్తవాలను ఆలోచించే పరిస్థితిలో లేరు. రోజుకి 24 గంటల సమయాన్ని మనిషికి దేవుడిస్తే కనీసం రోజులో 1 గంట సమయమైనా దేవునికి కేటాయించక 24 గంటలు తన సంపాదన, తన సుఖం, తన వారి సుఖం అంటూ ఖర్చు చేస్తున్నాడు. చివరికి కిడ్నీలు చెడిపోయో, లేక గుండె జబ్బు వచ్చో, లివర్స్ జబ్బు, ఇక తగ్గని జబ్బు, మందులేని జబ్బు వచ్చి చావు దగ్గర పడుతుంటే ఆ దిక్కులేని స్థితిలో భక్తి కట్టలు తెంచుకుంటుంది.
మరి కొందరైతే ఆ స్థితి వచ్చినా ఆలోచించని మూర్ఖ శిఖామణులు ప్రబుద్ధులు కూడా ఉన్నారు. అందుకే అన్నీ బాగున్నప్పుడే మనల్ని సృష్టించిన సృష్టికర్త అయిన దేవుని గురించి, మన ముగింపుని గురించి ఆలోచించాలి, తెలుసుకోవాలి. ఏమంటారు?